పూరా లోకల్. వెల్కమ్ టు పూరా లోకల్. ప్రస్తుతం నడుస్తున్న బిగ్ బాస్ సీజన్ 9 షోపై కేసు ఫైల్ అయింది. షోలో ఎంటర్టైన్మెంట్ పేరుతో అశ్లీలతను ప్రోత్సహించి యువతను తప్పుదారి పట్టిస్తున్నారని ఫిర్యాదులు పేర్కొన్నారు. బాధ్యతాయుతమైన పౌరులుగా యువతరం సంక్షేమం పట్ల తీవ్ర ఆందోళన చెందుతున్నామని స్టార్ మా ఛానల్ మరియు ఓటీటీ ప్లాట్ఫామ్లో ప్రసారమవుతున్న బిగ్ బాస్ టీవీ రియాలిటీ షోపై అధికారిక ఫిర్యాదు చేయాలనుకుంటున్నామని పేర్కొన్నారు. ఈ షో వినోదం పేరుతో అభ్యంతరకరమైన అసభ్యకరమైన కంటెంట్ ను నిరంతరం ప్రసారం చేస్తోందని ఫిర్యాదుదారులు అంటున్నారు. తరచుగా దుర్వినియోగ భాషను ఉపయోగిస్తారు, అసభ్యకరమైన ప్రవర్తనను ప్రదర్శిస్తున్నారు, నైతికంగా సామాజికంగా ఆమోదయోగం కాని చర్యలకు పాల్పడుతున్నారు. ఇలాంటి కార్యక్రమాలు యువ మనస్సులపై తీవ్ర ప్రతికూల ప్రభావాన్ని చూపుతున్నాయి. వారిని దూకుడు, అగౌరవం, అనైతిక ప్రవర్తన వైపు తప్పుదారి పట్టిస్తున్నాయి. ఈ కార్యక్రమం తగాదాలు, అగౌరవం, అసభ్యతను సూచిస్తుందని విమర్శిస్తున్నారు. ఇవి ఇప్పటివరకు అప్డేట్స్. మరిన్ని అప్డేట్స్ కోసం చూస్తూనే ఉండండి పూరా లోకల్.